ఫ్రెండ్స్ వెల్కమ్ టు మై యూట్యూబ్ ఛానల్ ఈ రోజు మనం టూ వెరైటీస్ చూడబోతున్నామండి ఒకటి వచ్చేసి మనకి జార్జెట్ మెటీరియల్ లో ఉంటుంది ఒకటి మనకి చెన్నేరి లినెన్ ఫ్యాబ్రిక్ వస్తుందన్నమాట రెండు కూడా చాలా చాలా రీజనబుల్ రేట్స్ లో ఉన్నటువంటి సారీస్ అండి ఇది అన్ని కూడా ఒక్కొక్క కలర్ నేను కట్టుకొని మీకు చక్కగా ఎక్స్ప్లెయిన్ చేస్తాను మీకు సారీస్ నచ్చినట్లయితే గనుక ఆర్డర్ చేసుకోండి ఇక్కడ ఏవైతే నంబర్స్ ఉన్నాయో ఈ నంబర్స్ కి కాంటాక్ట్ అవ్వండి అలాగే मन रेंडो वेरैटी चूस्तां चूडबोतुन्नां दींट्लो वीडियोलो अदी टोटल गा जॉर्जेट फॉलिंग फैब्रिक अन्नमाट इंतकु मुंदु कास्ट वेरे उंदी तर्वात इप्पुडु कास्ट मनकी टोटल गा चेंज अयिपोयिंदि काबट्टी चक्कगा एवरैना तीसुकोवालनुकुंटे गनुक तप्पकुंडा तीसुकोवडानिकी ट्राई चेयंडि एंदुकंटे फर्स्ट लो वच्चिन क्वालिटी की मनकी इप्पुडु वच्चिन क्वालिटी की चाला चेंज उंदी फर्स्ट क्वालिटी अंत बालेदु अंडि कानी अप्पुडु मात्रं अदि मात्रमे ओकटे इच्चारु काबट्टी अदि मनं तीसुकोवडं जरिगिंदि आ तर्वाता सेम डिजाइन सेम कलर्स शेडेड लोने मन की मंची क्वालिटी इंका मंची जॉर्जेट लो वच्चिंदन्नमाट रेट कूडा मन की डाउन अयिंदी चक्कगा ई टाइम लो तीसुकोंडी मंचिगा मंची वैरायटीज अन्नी कूडा अवेलेबल उंटाई इप्पुडु मन की रेट्स कूडा चाला चाला तक्कुव रेट्स लो वस्तुन्नायि काबट्टी एक्कुव तीसुकुने चांस उंटुंदन्नमाट इप्पुडु नेनु सारीस कट्टुकोनि मीकु एक्सप्लेन चेस्तानु अंते काकुंडा नंबर तो सहा स्क्रीन शॉट तीयंडी उंटे पे चेस्तामो अनि कूडा दानि किंद मेंशन चेयंडी अलागे मी अड्रस कूडा क्लियर गा इच्चेयंडी వీటికి కొరియర్ ఛార్జ్ అయితే ఉంది అండి అంటే ఫ్రీ షిప్పింగ్ లేదు ఒకసారి తీసుకున్నా రెండు సారీస్ తీసుకున్నా మూడు సారీస్ తీసుకున్నా మీకు షిప్పింగ్ ఛార్జ్ అయితే మీరు పే చేయాల్సి ఉంటుంది ఓకే ఇప్పుడు నేను సారీస్ చూపిస్తాను సారీ నంబర్ 1 అండి నంబర్ తో సహా స్క్రీన్ షాట్ అనేది మాత్రం మర్చిపోవద్దు అలాగే ఉంటే పే చేస్తామో అని కూడా క్లియర్ గా కింద టైప్ చేయండి ఇది మనకి లినెన్ చెందేరి ఫ్యాబ్రిక్ వస్తుందన్నమాట సమ్మర్ కి కూడా చాలా కంఫర్టబుల్ గా ఉంటుంది टू सैड मन की गच्चकाय कलर कॉम्बिनेशन सिल्वर कलर जरी तो चक्कर बॉर्डर्स इच्छा सारी मिडिल पार्ट अंत ग्रे कलर बैकग्राउंड फ्लोरल प्रिंट अने बिग साइज फ्लवर्स तो चक्कर चाल चक्कर हाइलाइट अलागे सारी मन की चिन्ना पल्लू अंडी किंद मन की कॉटन थ्रेड तो डिजाइन ऐड हैंग अयेलागा ओवरऑल सारी लुक अदे स्टेप्स पेट्टुकुंटे मन की चाला निंडुगा चक्कगा एवरैना मन मदर्स की अला गिफ्ट इव्वालन्ना बहुत చిన్న ఏజ్ వాల్ కూడా కట్టుకోవచ్చు దీనికి ఏదైనా మోడర్న్ కాటన్ లో మనకి స్లీవ్లెస్ కానీ మోడర్న్ బ్లౌజెస్ ఏమైనా వేసుకుని ఈ సారీస్ మనం వేసుకోవచ్చు అన్నమాట అంటే ఏ ఏజ్ గ్రూప్ వాళ్ళకైనా కూడా సెట్ అవుతుంది పెద్దవాళ్ళకి ఏంటంటే సిల్క్ సారీస్ వాళ్ళు ఎక్కువ మంది కట్టరు కాబట్టి వాళ్ళకి ఇలాంటి సారీస్ గిఫ్ట్ గా ఇస్తే ఇంకా బాగుంటుంది రేట్ కూడా చూసారు కదా చాలా అంటే చాలా తక్కువే సేమ్ మెటీరియల్ సేమ్ క్లాత్ లోనే మనం ఇంకొక సారీ అనేది చూద్దాం దీని బ్లౌజ్ కూడా చూపిస్తాను ఇంకొక సారీ చూద్దాం అంటే ఈ ఫ్యాబ్రిక్ లో మనకు ఉన్నది ఓన్లీ టూ వెరైటీస్ మాత్రమే అండి టూ డిజైన్స్ మాత్రమే ఉన్నాయి మిగిలినవన్నీ కూడా జార్జెట్ ఫ్యాబ్రిక్ అన్నమాట దీని బ్లౌజ్ చూద్దాం ఇప్పుడు నేను కట్టుకున్న సారీ ఉంది కదా అండి సారీ నంబర్ 1 ఇది సారీ టోటల్ ఈ సారీకి బ్లౌజ్ మనకి ఇలా ఇచ్చారు అన్నమాట నేను గ్రే కలర్ వేసుకున్నాను కానీ ఈ సారీకి వచ్చినటువంటి బ్లౌజ్ फ्लोरल प्रिंट लो स्टाइल लो ओके इप्पुडु नेनु इंकोक सारी चूपिस्तानु इदि लास्ट टाइम कूडा तेप्पिंचामंडि लास्ट टाइम तेप्पिंचिनप्पुडु चाला फास्ट गा सेल अय्यायि सेम मेटीरियल इप्पुडु सारी नंबर 1 अदि चूसानु कदा अदि तीसुकोद्दामनि अनुकुन्नानु अनुकुन्नाक मळ्ळी इवि कूडा नाकु अक्कड कनिपिंचायि चाला मंदि अडिगारु मळ्ळी आ सारीस कूडा तीसुकोच्चानु अन्नमाट लास्ट टाइम अदि पेट्टलेदु इदि ओकटि पेट्टामु इवि चाला फास्ट गा अयिपोयायि मंचि सेल उंदि कदा अनि चेप्पेसि मळ्ळी सारी नंबर 1 डिजाइन एदैते उंदो आ डिजाइन तेप्पिंचडं जरिगिंदि इधी सारी नंबर 2 टोटल ग्रे कलर कॉम्बिनेशन अंडी पर्फेक्ट कट्टुकोवडमैते रालेदु इला टू साइड्स चूडंडी मन की कलरफुल बॉर्डर इच्चे मध्य ग्रे मीद सेल्फ लागा वच्चेलागा डिजाइन चेशारन्नमाट अदे स्टेप्स कनुक पेट्टुकुंटे लुक वच्चेसरिकी इला उंटुंदी फुल चक्कगा मन की बॉर्डर इच्चारु ई पैनंता डिजाइन चाला चक्कगा हाइलाइट अवुतुंदी रेट चूस्ते मात्रं चाला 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 रीजनबल रेट उंटदन्नमाट इदि मनकी चिन्न पल्लू कलरफुल गाने इच्चारु पल्लू अनेदि ओवरऑल गा मनकी सारी लुक इला वस्तुंदी नेनु स्टेप्स करेक्ट गा पेट्टलेदु रालेदु पेट्टडमु नीट गा कट्टडानिकी ट्राई चेसानु दीनि ब्लौज इप्पुडु चूपिस्तानु मीकु इप्पुडु नेनु कट्टुकोनि मीकु चूपिंचिनटुवंटि सारी नंबर 2 अंडी इदि దీనికి బ్లౌజ్ బోర్డర్ కలర్ ఏదైతే ఉందో ఆ కలర్ లో మనకి బ్లౌజ్ ఇచ్చారు సెల్ఫ్ డిజైనింగ్ తో ఇచ్చారన్నమాట అంటే నేను గ్రే కలర్ బ్లౌజ్ వేసుకున్నాను కానీ ఈ సారీకి కానీ ఇక్కడ ఇచ్చినటువంటి బ్లౌజ్ మాత్రం మనకి పింక్ కలర్ బ్లౌజ్ ఇచ్చారు ఇప్పుడు నేను ఇంకొక వెరైటీ మీకు చూపించబోతున్నానండి ఇది మనం స్టార్టింగ్ లో పెట్టాము కాకపోతే అంటే ఇది వచ్చిన తర్వాత చూస్తే అది అంత క్వాలిటీ బాలేదు దాని మీద కంపేర్ చేస్తే ఈ రెండు కంపేర్ చేస్తే అది అంత బాలేదు ఏది ఫస్ట్ టైం పెట్టింది మళ్ళీ సెకండ్ టైం పెట్టిన క్వాలిటీ చాలా బాగుంది మళ్ళీ అదే క్వాలిటీ ఇప్పుడు కూడా మనం చూస్తున్నాం అన్నమాట
ఇది రేట్ కూడా మనకి ఇప్పుడు కొంచెం తగ్గింది కాబట్టి నేను మీకు మళ్ళీ ఇది కొన్ని సారీస్ అనేది తీసుకొచ్చి మీకు చూపిస్తున్నాను బాగుంటాయండి క్వాలిటీ మాత్రం రెండు క్వాలిటీలు ఉన్నాయి దీంట్లో అది కూడా నేను క్లియర్ గా మెన్షన్ చేస్తున్నా మనం తెచ్చిన రెండు క్వాలిటీస్ కూడా మనం తీసుకొచ్చాం నేను తేలేదు నేను ప్రీమియం క్వాలిటీ తెచ్చాను అని చెప్పట్లేదు స్టార్టింగ్ లో వచ్చింది ఒకటే వెరైటీ వచ్చింది అది అంత బాగాలేదు మళ్ళీ సెకండ్ టైం వచ్చిన క్వాలిటీ ఇది అది బాగుంది రెండు క్వాలిటీస్ కూడా తీసుకొచ్చాం అన్నమాట ఇది సారీ నంబర్ 3 దీని కాస్ట్ మీకు ఇక్కడ ఉంది చూడొచ్చు ఈ కార్నర్ లో ఉంది చూడొచ్చు దానికి మీరు కొరియర్ ఛార్జ్ యాడ్ చేయాలి కొరియర్ ఛార్జ్ చెప్పడం మర్చిపోయాను హైదరాబాద్ అయితే మాత్రం ఒక సారీకి 60 రూపాయస్ అండి టు సారీస్ కి 80 రూపాయస్ ఇది ఒక సారీ తీసుకున్నా రెండు సారీస్ తీసుకున్నా మూడు సారీస్ తీసుకున్నా కొరియర్ ఛార్జ్ అయితే ఉంటుంది ఇది కొరియర్ అమౌంట్ నేను చెప్పేది ఇప్పుడు హైదరాబాద్ కి 60 రూపాయస్ వన్ సారీ టు సారీస్ కి 80 రూపాయస్ ఏపీ అండ్ తెలంగాణ తెలంగాణ అంటే హైదరాబాద్ తెలంగాణలోకి రాదా అంటే వస్తుంది కాకపోతే ఇది మాకు లోకల్ కాబట్టి కొంచెం ఛార్జ్ తక్కువ ఉంటుంది ఇంకా వేరే ఊర్లు ఉంటాయి కదా వాటి గురించి చెప్తున్నాను ఏపీ అండ్ తెలంగాణకి ఒక సారీకి 80 రూపీస్ టూ సారీస్కి అయితే కనుక 100 రూపీస్ అదర్ స్టేట్స్ అయితే ఒక సారీకి 100 రూపీస్ టూ సారీస్కి 150 రూపీస్ ఇది మా కొరియర్ ఛార్జ్ ఓకే దీని ప్రకారం మీరు చక్కగా ఫాలో అయిపోండి మీకు ఎన్ని సారీస్ కావాలనేది మీరు ఆర్డర్ చేసుకోవచ్చు నంబర్తో సహా స్క్రీన్ షాట్ పెట్టండి ఉంటే పే చేస్తాము అని దాని కింద మెన్షన్ చేయండి ఆ తర్వాత మీరు అడ్రస్ కూడా ఇచ్చేసేయండి తర్వాత సారీ ఉంటే కనుక మా వాళ్ళు మీకు పే చేయమని చెప్పేస్తారు ఎందుకంటే మీకు కన్ఫర్మేషన్ ఇచ్చారు కదా మేము పే చేస్తాము అని సో పే చేయమని చెప్పేస్తారు సారీ నెంబర్ 3 మెటీరియల్ అయితే మాత్రం ఇది చాలా బాగుంటుందండి ఫస్ట్ ఉన్న మెటీరియల్కి సెకండ్ వచ్చిన మెటీరియల్కి చాలా తేడా ఉంది ఇది మనం థర్డ్ టైం పెడుతున్నాం వీడియో అనేది ఆల్రెడీ 2 టైమ్స్ ఒకటి అంత బాగాలేదు కానీ అప్పుడు వచ్చిన క్వాలిటీ ప్రకారం అది ఒకటే వచ్చింది దాని తర్వాత మనకి మ్యానుఫ్యాక్చర్ అయినటువంటి సారీస్ అనమాట కొంచెం క్వాలిటీగా మనకి మెయింటైన్ చేసినట్టున్నారు మొత్తం థ్రెడ్ వర్క్ తో సీక్వెన్స్ వర్క్ లైన్స్ వచ్చాయి ఫస్ట్ క్వాలిటీ కూడా మార్కెట్ లో ఉంది సెకండ్ క్వాలిటీ కూడా మనకి మార్కెట్ లో అయితే ఉంది చాలా చిన్న సైజ్ సీక్వెన్స్ వర్క్ అండి చమ్కీ అసలు ఎక్కడ కూడా మీకు గుచ్చుకోవడం కానీ అలా ఏమీ ఉండదు వన్ సైడ్ బోర్డర్ ఇది షేడెడ్ కొంచెం షేడెడ్ టైప్ ఆఫ్ సారీస్ కాబట్టి మీరు ఒకసారి వాష్ చేయించుకోవాలి వాష్ చేసేటప్పుడు డ్రై వాష్ తీస్తే బెటర్ ఇంట్లో సెకండ్ టైం నుంచి మనం వాష్ చేసుకోవచ్చు కింద చూడండి మీకు ఫాయిల్ డ్రాప్ ఇలా వస్తుంది రెండు క్వాలిటీస్ ఉన్నాయి ఉన్న దాంట్లో మనం ఎప్పుడు కూడా మంచి క్వాలిటీనే తెస్తాము అది ఒకటైతే మీరు గుర్తుపెట్టుకోండి సెకండ్ వైపు మనకి షేడెడ్ బోర్డర్ ఇచ్చారు సో నేను షేడెడ్ బోర్డర్ అనేది స్టెప్స్ లాగా ఇలా పెట్టి చూపిస్తున్నా శారీ మొత్తం బ్లూ కలర్ బోర్డర్ వచ్చేసి గ్రీన్ కలర్ పలు ఇలా వచ్చింది ఆ కింద మీకు ఆ ఫాయిల్ డ్రాప్తో పాటు మీకు సీక్వెన్స్ వర్క్ అండ్ థ్రెడ్ వర్క్ కూడా బ్లౌజ్ పార్ట్లోకి ఇచ్చారు అంటే బ్లౌజ్ టోటల్గా మనకి కాంట్రాస్ట్ లాగా కాదు సేమ్ ఈ టూ కలర్స్ రన్నింగ్ కలర్ ఏదైతే ఉందో అదే కలర్ కంటిన్యూ చేశారు కాకపోతే ఏంటి అంటే హ్యాండ్స్ పార్ట్లో గ్రీన్ కలర్ ఇచ్చారు కాబట్టి ఇక్కడ బాడీ పార్ట్లో ఉన్నది బ్లూ కలర్ ఇక్కడ గ్రీన్ కలర్ కాబట్టి కాంట్రాస్ట్ లుక్లో మీకు కనిపిస్తూ ఉంటుంది ఓకే ఆల్రెడీ మీరు బ్లౌజ్ కూడా చూసేసారు ఇదే కలర్ కొంచెం ఆపోజిట్లో చూద్దాం బాడీ పార్ట్ గ్రీన్ కలర్ బోర్డర్ బ్లూ కలర్ చూద్దాం సారీ నెంబర్ 4 నంబర్తో సహా స్క్రీన్ షాట్ అలాగే ఇంతకు ముందు చెప్పాను కదా అండి మనం బాడీ పార్ట్ అంతా కూడా బ్లూ కలర్ చూసాం గ్రీన్ కలర్ బోర్డర్ లో చూసాం ఇది టోటల్ గా క్వైట్ ఆపోజిట్ ఉంటుంది టోటల్ సారీ లుక్ ఇది పైన మొత్తం గ్రీన్ కలర్ తర్వాత అంతా కూడా మనకి చక్కగా బ్లూ కలర్ తో డిజైన్ అనేది ఇచ్చారు చాలా క్లాసీగా ఉంటుంది మనం డైలీ వేర్ పర్పస్ లాగా యూజ్ చేసుకోవచ్చు అండ్ పార్టీ వేర్ లాగా కూడా యూజ్ చేసుకోవచ్చు ఈ సారీస్ ఓకే ఇది పల్లు హాఫ్ ఇంకొకటి అంతా కూడా మనకి బ్లౌజ్ పార్ట్ అండి కింద అంతా కూడా మనకి బ్లౌజ్ వచ్చింది ఈ సారీ కనుక మీరు స్టెప్స్ కనుక పెట్టుకున్నట్లయితే ఈ సారీ లుక్ మీకు ఇలా ఉంటుంది చాలా స్లిమ్ గా చాలా పర్ఫెక్ట్ గా సెట్ అవుతుంది ఇలాంటి సారీస్ కూడా చక్కగా మనం కొంచెం ఫ్యాటీగా ఉన్నా కూడా మనకి చాలా స్లిమ్ గా కనిపించడానికి ఛాన్స్ ఉంటుంది ఇలాంటి సారీస్ లో స్టిఫ్ మెటీరియల్ అయితే ఇంకొంచెం లావుగా కనిపిస్తాం స్టిఫ్ మెటీరియల్ నాలాంటి దానికి అనమాట ఎందుకంటే నేను సన్నగా ఉంటాను కాబట్టి ఇంకొంచెం లావుగా కనిపిస్తే బాగుండు అని ఫీల్ వస్తుంది నాకు అప్పుడప్పుడు వచ్చినప్పుడు అన్ని కాటన్ శారీస్ కట్టుకుని ఇంట్లో తిరుగుతూ ఉంటాను అంటే కొంచెం అలవాటు అవుతుంది శారీ కట్టుకోవడం అని చెప్పేసి ఇది మొత్తం ఓవరాల్ గా శారీ లుక్ ఇది శారీ నెంబర్ 5 నంబర్తో సహా స్క్రీన్ షాట్ ఇది మాత్రం మర్చిపోవద్దు అలాగే ఉంటే పే చేస్తాను అనేది కూడా మర్చిపోకండి కింద టైప్ చేయండి ఇది ఎల్లో అండ్ బాటిల్ గ్రీన్ కలర్ కాంబినేషన్ శారీ అండి చక్కగా మంచి కలర్ వచ్చింది అలాగే దీనికి పర్ఫెక్ట్ గా సేమ్ టోటల్ కాంట్రాస్ట్ బ్లౌజ్ వేస్తే ఇంకా బాగుంటుంది కాకపోతే ఇక్కడ ఇచ్చినటువంటి బ్లౌజ్ ఏంటంటే రన్నింగ్ బ్లౌజ్ లాగానే ఇచ్చారనమాట ఫస్ట్ టైం మాత్రం మీరు డ్రై వాష్ చేయండి ఈ శారీస్ వరకు ఇలా షేడెడ్ శారీస్ వరకు
ఫస్ట్ చూపించిన 1 అండ్ 2 నంబర్ సారీస్ ఉన్నాయి కదా ఆ సారీస్ మీరు మామూలుగా ఇంట్లో వాష్ చేసుకోవచ్చు ఇది ఏంటంటే కొంచెం డైయింగ్ స్టైల్లో ఉంటాయి కాబట్టి ఆ కొత్త లుక్ అనేది పోకుండా ఉండాలి అంటే మీరు ఒకసారి డ్రై వాష్ అయితే చేయించుకోండి ఇది ఇట్లా ఉంటుందన్నమాట గ్రీన్ కలర్ బాటిల్ గ్రీన్ కలర్ బోర్డర్స్ తో ఇలా ఇచ్చారు సారీ ఓవరాల్ లుక్ మనకి ఇది దీనికి బ్లౌజ్ కూడా సేమ్ కలర్ మ్యాచింగ్ లోనే వచ్చేస్తుంది నెక్స్ట్ మనం ఇంకొక సారీ చూద్దాం సారీ నంబర్ 6 ఇంకా 2 సారీస్ ఉన్నాయండి టోటల్ గా ఇప్పుడు మనం 6th సారీ చూస్తున్నాం ఇది బాడీ పార్ట్ అంతా కూడా మనకి పింక్ కలర్ అండ్ బోర్డర్ వచ్చేసరికి yellow కలర్ వచ్చింది సేమ్ నేను yellow కలర్ బ్లౌజ్ అనేది వేర్ చేశాను సారీ ఓవరాల్ గా లుక్ అనేది మీకు ఇలా ఉంటుంది ఇన్ కేస్ మీరు గనుక స్టెప్స్ పెడితే సారీ లుక్ మనకి ఇలా ఉంటుంది రేట్ కూడా మనకి ఇప్పుడు తగ్గింది కాబట్టి చక్కగా ఈ టైం లో తీసుకుంటే మీకు క్లాత్ కూడా చాలా బాగుందండి కానీ ఫస్ట్ లో తీసుకున్న సిస్టర్స్ ఎంత మంది తిట్టుకున్నారో నాకు తెలియదు కాకపోతే అప్పుడు వచ్చినటువంటి క్లాత్ అది ఆ తర్వాత ఇంకా ఫైన్ మెటీరియల్ వచ్చింది అండ్ ఇంకొకటి ఏంటి అంటే ఇది మొత్తం సీక్వెన్స్ వర్క్ అండ్ థ్రెడ్ లైన్స్ కదా అండి సారీ మొత్తం కూడా ఇన్ కేస్ ఏదైనా ఒకటి ఊడిపోయినా కూడా ఏం ప్రాబ్లం లేదు ఎందుకంటే ఒకటి మామూలుగా ఇది మనకి చైన్ స్టిచ్ ఒకటి వస్తే మొత్తం వస్తుంది కదా లైన్ లైన్ అంతా ఎండింగ్ వరకు వచ్చేస్తుంది అలా వచ్చినా కూడా ఏమీ మీకు అది గ్యాప్ లాగా ఎక్కడ ఎక్కడ కూడా కనిపించదు కొన్ని సారీస్ కి అక్కడక్కడ ఒక్కొక్క లైన్ అట్లా మిస్ అయ్యి ఉంది కానీ నాకు అది గ్యాప్ లాగా కూడా తెలియలేదు ఎందుకంటే ఇది అన్ని పర్ఫెక్ట్ గా స్ట్రాంగ్ గా ఇచ్చారా అంటే అట్లా ఏమీ ఇవ్వలేదు కానీ బాగుంది మనకి అసలు తెలియదండి ఆ తేడా అనేది తెలియదు అక్కడ ఒక లైన్ మిస్ అయ్యింది అనేది తేడా అనేది అస్సలు తెలియదు ఇదైతే మాత్రం నేను క్లియర్ గా చెప్తున్నాను చాలా బాగుంది ఈ సారీస్ అయితే మాత్రం చాలా బాగున్నాయి ఇట్లా ఉంటుందండి కలర్ కాంబినేషన్ దీనికి పల్లు ఇలా ఇచ్చారు కింద మనకు కనిపిస్తుంది బ్లౌజ్ పార్ట్ అన్నమాట సారీలో ఏ 2 కలర్స్ అయితే ఇచ్చారో అవే 2 కలర్స్ తోనే మనకి బ్లౌజ్ కూడా డిజైన్ చేశారు సారీ ఓవరాల్ లుక్ ఇది నెక్స్ట్ మనం ఇంకొక సారీ చూద్దాం సారీ నంబర్ 7 లాస్ట్ అండ్ ఫైనల్ ఇంకొక సారీ ఉండండి ఇది మనకి బాడీ పార్ట్ అంతా కూడా వీట్ కలర్ వచ్చింది గోధుమ కలర్ కి చక్కగా రెడ్ కలర్ బోర్డర్ అనేది ఇచ్చారు సారీ మాత్రం క్వాలిటీ అయితే మాత్రం ఫైన్ క్వాలిటీ ఉంటుంది మీరు అది ఆలోచించాల్సిన అవసరం లేదు నేను ఇన్నిసార్లు చెప్పానంటే క్వాలిటీ బాగున్నట్టే లేక కొంచెం చూసుకోండి ఇదైతే మెటీరియల్ ఇలా ఉంటుంది అలా ఉంటుంది అని చెప్తే మాత్రం మీరు 50-50 ఛాన్సెస్ కింద లెక్కేసేసుకోండి ఓకే ఇది మీరు స్టెప్స్ పెడితే కనుక మీకు లుక్ వచ్చేసరికి ఇలా ఉంటుంది అన్నమాట ఇది మనకి పళ్ళు అండ్ కింద మనకి బ్లౌజ్ ఇలా ఇచ్చారు సారీ ఓవరాల్గా స్టెప్స్ పెట్టకుండా మనం సింగిల్ లేయర్ వేస్తే ఇలా వస్తుంది రన్నింగ్ బ్లౌజే ఇచ్చారు ఇది ఎవరు సేల్ చేసినా కానివ్వండి ఈ ఎంబ్రాయిడరీ వర్క్ అనేది ఎక్కడన్నా ఒకటి కనుక ఉండడం స్టార్ట్ అయితే కరెక్ట్గా ఎడ్జ్లో అలా కట్ చేసేసేయండి ఆ ఎంబ్రాయిడరీ వర్క్ వరకు ఇంకా అక్కడి నుంచి ఊడడం అనేది తగ్గుతుంది వస్తుంది కదా అని లాగితే మొత్తం ఆ లైన్ సారీ మొత్తం ఎండింగ్ వరకు వస్తుంది ఊడిపోయినా కూడా ఏమీ ప్రాబ్లం లేదు చాలా నీట్గా కనిపిస్తుంది సారీ ఎందుకంటే కొన్ని సారీస్ మేము చూసి పక్కన పెట్టాము ఎక్కువ ఏం కాదండి ఒక లైన్ అట్లా అక్కడన్నా మిస్ అయింది నేను పక్కన పెట్టాము కానీ అది తేడాగా అసలు ఎక్కడ కూడా అన్నీ ఉన్న సారీ ఎలా అయితే ఉందో మనకి లైక్ సేమ్ అలాగే అనిపిస్తుంది కానీ అక్కడ ఒక లైన్ మేము పర్టికులర్గా చెక్ చేస్తూ ఉంటాం కాబట్టి మాకు అట్లా తెలిసింది అట్లా ఉన్నా కూడా అది డ్యామేజ్ అని అనుకోకండి నేను మళ్ళీ అది క్లియర్గా మీకు చెప్తున్నాను సారీ ఓవరాల్గా మనకి లుక్ ఇలా ఉంటుంది వీటితో మనం స్కర్ట్స్ కూడా డిజైన్ చేయించుకోవచ్చు లాంగ్ స్కర్ట్స్ ఉంటాయి కదా అవి కూడా మనం డిజైన్ చేయించుకోవచ్చు నెక్స్ట్ ఇంకొక సారీ లాస్ట్ అండ్ ఫైనల్ ఓన్లీ 1 సారీ నెంబర్ 8 ఇది మన లాస్ట్ శారీ అండి అమ్మాయా అనిపిస్తుంది నాకు ఎందుకంటే ఇవాళకి మొత్తం 3 వీడియోస్ కి కలిపి చాలా శారీస్ కట్టాను అనమాట ఒక 20 చీరలు పైననే కట్టినట్టు నాకు అనిపిస్తుంది 20 పైనే ఉన్నాయి 3 వీడియోస్ లో కలిపి శారీ నెంబర్ 8 అనమాట ఇది శారీ వచ్చేసి మనకి ఇలా బ్లాక్ కలర్ మీద వచ్చిందండి బ్లాక్ అండ్ రెడ్ కలర్ కాంబినేషన్ శారీ అనమాట ఓవరాల్ గా మనకి శారీ కట్టుకుంటే లుక్ ఇలా ఉంటుంది ఇప్పుడు నేను వేసుకుని మీకు చూపిస్తుంది సింగిల్ లేయర్ అదే మీరు స్టెప్స్ కనుక పెట్టుకుంటే మనకి లుక్ అనేది ఇలా వస్తుంది ఫుల్ శారీ ఓవరాల్గా లుక్ ఇది ఈ శారీలో ఇది మనకి పళ్ళు అండ్ కింద టోటల్గా బ్లౌజ్ పార్ట్ సీక్వెన్స్ విత్ అండ్ ఫాయిల్ ఫాయిల్ డ్రాప్ కూడా ఉంటుంది దీని మీద ఎవరు అమ్మినా ఇవే శారీస్ అండి దీంట్లో 2 క్వాలిటీస్ అయితే ఉన్నాయి ఆల్మోస్ట్ హై ఎండ్లోనే ఇప్పుడు మనం అప్పుడు వచ్చిన కాస్ట్ సేమ్ అదే ఉంది సెకండ్ టైం వచ్చిన కాస్ట్ సేమే ఉంది అదే ఇవి కాబట్టి కాకపోతే ఇప్పుడు కొంచెం ఇంకా తగ్గాయి కాబట్టి మనం తెప్పించినప్పుడు మనకి కొంచెం రేట్ ఎక్కువ ఉంది మనం రేట్ వేసాం తగ్గితే తగ్గింది మళ్ళీ రేట్ పెంచాలనుకోండి నేను కూడా రేట్ మళ్ళీ దీనికి ఎక్కువ చెప్పాల్సి వస్తుంది మళ్ళీ మీరు అప్పుడొక రేట్ పెట్టారు ఇప్పుడొక రేట్ పెట్టారు అన్నట్టు ఓకేనా ఇది ఓవరాల్గా శారీ లుక్
ఈ వీడియో గనుక మీకు నచ్చినట్లయితే మీరు తప్పకుండా లైక్ చేయండి మీ ఫ్రెండ్స్ కి మీ రిలేటివ్స్ కి అందరికీ కూడా షేర్ చేయండి లవ్ యు ఆల్